บ่ได้เบิ่งยากดอก มันสิบ่มักยุ่งเรื่องของไผ มันสิอยู่แต่เจ้าของเอง ถ้ามีหยังเฮ็ดร่วมกันก็เฮ็ด เฮ็ด เฮ็ด เฮ็ดไปแล้วก็แล้วไป เป็นคนบ่ค่อยเรื่องมาก บ่จู้จี้จุกจิกดอก นั่นแหละ หาเครื่องอยู่ ภิกษุสามเณรตลอดทั้งทุกคนที่เข้าใจว่าตัวเองมาปฏิบัตินั่นแหละ คำว่าเครื่องอยู่หรือวิหารธรรม ก็คือให้เฮานั่นเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ จิตหนึ่งก็คือความคิด ความคิดอันเป็นหนึ่ง เพ่งอยู่กับหยัง เพ่งอยู่กับลมหายใจ จิตหนึ่งที่เพ่งอยู่นะ เมื่อเฮาเพ่งอยู่กับลมหายใจแล้ว ความคิดมันบ่แล่นไปหาไผ มันบ่ไปนึกถึงบุคคลสัตว์สิ่งของ มันสิไปไส มันก็รู้ในกายของเจ้าของเอง เวทนาก็เกิดขึ้น เกิดเวทนาโดยร่างกาย เจ็บปวดร้อนหนาว เวทนาใจก็คือสุขกับทุกข์นั่นแหละ แล้วก็อุเบกขาเวทนานี่ สามเวทนานี่ แล้วก็คำว่าจิตในจิตก็คือความคิดที่ควบคุมกันเอง มันก็รู้ว่ามันคิดไปพุ้น ก็ดึงขึ้นมาหาลมหายใจ รู้ว่ามันคิดไปพุ้น คิดไปพี้ หาบุคคลสัตว์สิ่งของ ก็ดึงขึ้นมา พยายามให้มันเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ ที่พวกเฮาบางทีก็ใช้ศัพท์ว่าทรงฌาน เจริญฌาน ทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ ฌานมันแปลว่าเพ่ง เพ่งก็เพ่งอยู่ในลมหายใจ แน่ มันก็เป็นกายเวทนาจิตธรรมคือเก่านั่นแหละ อยากสิพูดตามหลักการมัน เฮาเพ่งอยู่ในลมหายใจเฮานี่แหละ บ่ว่าสิย่างไปเฮ็ดหยังก็แล้วแต่ คนที่ฝึกเป็นแล้ว ฝึกดีแล้ว ยืนเดินนั่งนอนจับลมหายใจได้ตลอดเด้ เพราะว่าเขาควบคุมความคิดของเขาได้ดี ให้มันมาอยู่กับลมหายใจคือกาย ลมหายใจคือกายในกายอันหนึ่งนะ แล้วก็สิเห็นเวทนาคือความรู้สึกทางร่างกายเฮานั่นแหละ ถ้าอยากข้ามเวทนาได้ ที่จริงมันบ่ได้ยากหรอก เฮาไปคุ้มข้ามความเจ็บปวดซื่อๆดอก รู้แจ้งแตกฉานในอนิจจังกับอนัตตา รู้แจ้งแตกฉานและยอมรับ จักว่าคำว่าเวทนาในกายเฮานี่ กายนอกๆเฮานี่ก็ดี เฮายังว่าเป็นของนอกอยู่เด้ซ้ำนี่ คำว่ารู้แจ้งแตกฉานตามความเป็นจริง ยอมรับซื่อๆเด้ ยอมรับว่าปวดขา ยอมรับว่าปวดหัว ยอมรับว่าร้อน ว่าหิว ว่าหนาว ยอมรับ เมื่อยอมรับมันก็หาวิธีบำบัดมันตามเหตุตามปัจจัยตามความจำเป็นเท่านั้นตั๊ว คือมันยอมรับแล้ว มันสิบ่ดิ้นรน ทุกข์สิบ่เกิดดอก ถ้าเฮายอมรับมันล่ะ ต้องยอมรับด้วยหัวใจศิโรราบจริงๆเลย ปวดหัวก็รู้ว่าปวดหัว ก็ไปหายามากินนะ ปวดแข้วก็รู้ หิวก็รู้ หิวก็หาแนวให้มันกิน ยาใส่เอาไว้ จั่งซี้ ป่วยนั่นป่วยนี่ก็รักษาไปตามอาการ รักษาไปตามยาที่มันมี ถ้ามันบ่หายก็บ่ดิ้นรน บ่ทุรนทุรายอิหยังดอก เพราะว่ามันเข้าใจ มันยอมรับ เนี่ย ข้ามเวทนาก็เลย ที่เพิ่นว่าอยากรู้แจ้งแตกฉานทุกอย่าง ให้เหยียบย่างไปในพระไตรลักษณ์นั่น เนี่ย กายก็บ่เป็นของเฮา เห็นบ่ อนิจจัง อนัตตา เนี่ย เกิดแล้วก็ตาย เป็นไตรลักษณ์บ่ล่ะ ถ้าผู้ใดยึดก็ทุกข์ เวทนาก็เกิดแล้วก็ดับ แน่ ไตรลักษณ์บ่ล่ะ อนิจจัง อนัตตา จิตก็อนิจจัง อนัตตา จิตก็บ่เป็นของเฮาอีก เห็นบ่ล่ะ มีแต่คอยสติกำกับเบิ่ง อันใดควร อันใดบ่ควรเท่านั้นเด้ แต่ว่าบ่เข้าไปยึดมันซื่อๆเด้ นั่นแหละคือธรรมทั้งเบิดนั่นแหละที่ว่า อนิจจัง ทุกขัง อนัตตาก็เป็นธรรม กายเวทนาจิตก็เป็นธรรม ทุกอย่างที่เข้ามากระทบตา หู จมูก ลิ้น ใจ กายก็เป็นธรรม นั่นแหละคำว่าธรรม กายในกายก็คือลมหายใจอันหนึ่ง เวทนาในเวทนาก็คือความรู้สึกอันเฮาเข้าไปยึดเอา ยึดหยัง ยึดสุข ยึดพอใจ ยึดอารมณ์พอใจตัวเดียวนั่นแหละ ทุกข์บ่ยึดมันก็ยึดมาเอง ทุกข์บ่ยึดมันก็มานำกันจั่งซี้ มันเลยเป็นทุกข์ จั่งซั้น กายเวทนาจิตก็คือความคิดของเฮาเองนี่แหละ เพิ่นถือว่าสติกำกับจิต ก็ฮู้ ก็เอาจิตในจิตกับความคิดควบคุมความคิดนั่นแหละ มึงสิคิดไปหาไผเฮ็ดหยัง หาผู้นั้นหาผู้นี้ ดึงเข้ามา มาอยู่ในอันจิตหนึ่ง อันเป็นอารมณ์อันเป็นหนึ่งแน่ ให้มาอยู่ในลมหายใจเข้าออก แม่นบ่อยู่ในลมหายใจเข้าออก ก็ให้มาอยู่ในความรู้สึกแห่งกาย แล้วก็เฝ้าสังเกตจิต ที่จริงมันคุมกันพร้อมกันทั้งเบิดเด้ กายเวทนาจิตธรรม สติปัฏฐานสี่นั่นน่ะ มีตัวจิต ตัวใจนี่แหละ ตัวความคิดเฮาแหละคุมกันเบิดอยู่แล้ว คุมหมู่เบิดเด้ อันนั้นเป็นลำดับ ลำดับที่เพิ่นสอนซื่อๆ กายเวทนาจิตธรรม จิตกายเวทนาธรรมก็ได้ จิตธรรมเวทนากายก็ได้ ได้ทั้งเบิดเลย นั่นแหละ มันบ่ตายตัวดอก นอกจากจิตแล้วเป็นอันบ่เข้าถึงหลักธรรม บ่พ้นออกจากธรรม ฉะนั้นทุกคนต้องพยายามเป็นผู้ทำจิตหนึ่งที่เพ่งอยู่ หรือทรงฌานนี่แหละ ทรงฌานเจริญฌาน แต่ว่าเหยียบย่างไปตามบันไดคือสติปัฏฐานสี่ กายเวทนาจิตอยู่ตั้งนี้ มีอิหยังเกิดขึ้นทุ่มลงพระไตรลักษณ์ อนิจจังอนัตตาทั้งเบิดเลย คนเฮาถ้าบ่ยึดมันบ่มีแนวทุกข์ดอก การที่เฮาอยู่กับลมหายใจเข้าออก ก็เพื่อเป็นการสังเกตความคิดเจ้าของนั่นแหละ ถ้ามีแต่คิดเอากับคิดเอา สิเอาความคิดละความคิดมันละบ่ได้ บ่ซั้นบ่มีสติ บ่มีตัวอยู่ บ่มีตัวจับ บ่มียาม บ่มีตัวสังเกต ถ้าบ่เอาลมหายใจเป็นตัวสังเกตความคิด ความคิดเป็นใหญ่เบิดนั่นแหละ จึงบอกว่าให้ทุกคนพยายามอยู่ในตัวเอง คือลมหายใจ เมื่ออยู่ในลมหายใจแล้ว เวทนานอก คันแข้งคันขา ปวดไหล่ปวดก็ฮู้ แต่ว่าถ้าเฮาบ่สนใจมัน เฮาฮู้ พลิกแพลงแปลงไป ก็ปวดขา นั่งทับขาเกินไป จั่งซี้ก็ฮู้อยู่ว่ามันบ่เป็นของเฮาแหม มันเป็นอนิจจังอนัตตา ถ้าเฮาพลิกนี่ มันก็เซาปวด พลิกไป แต่ว่าประคองจิตเอาไว้ เฮานี่บ่เน้นท่า เฮาบ่เน้นท่า เฮาเน้นจิต สำคัญทั้งเบิดคือหลักจิต เฮาจึงเน้นตัวนี้ ท่านั้น ยืนเดินนั่งนอนที่เพิ่นกำหนดมาไว้เป็นคร่าวๆ เป็นกลางๆ เพื่อระงับเวทนาทางกาย นอกๆ นี่แหม นอกๆ นี่แหม เพื่อระงับว่าปวดขาเด้ ปวดแอวเด้ ซื่อๆ นี่แหม ถ้ามันเป็นจั่งซั้นซี้ เอาไปนั่ง ถ้ามันเป็นจั่งซี้ ยืนเอา ถ้ามันปวดนั่นปวดนี่หรือง่วง เอาไปเดินนะ ยืนเดินนอนนั่ง จั่งซั้นแหละ แล้วก็สำคัญที่ตัวจิตเฮา ให้ทุกคนมีเครื่องอยู่ วิหารธรรมของไผของมัน วิหารธรรมก็ฮูดังเฮานี่แหละ อยู่ในลมเข้า อยู่ในลมออกตัวนี้ คราวเดียวความคิดก็แล่นไปปรุงแต่งเรื่องนั้น ก็ดึงขึ้นมา คราวเดียวก็แล่นไปหางัวหาควาย แล่นไปหาคนเป็นตาซังเป็นตาฮัก แล่นไปหาดินฟ้าอากาศ ความร้อน ความหนาว ความหลายๆ อย่าง เดี๋ยวก็แล่นไปหาอยากได้ต้นไม้ แล่นไปหาอยากได้น้ำเย็นน้ำร้อน แล่นไปหาหม่องหั้นหม่องนี้นะ ความคิดนี่แหละ เพิ่นเลยว่าสติกำกับจิต เอามากำกับไว้ลมนี่แหละ และเฮ็ดไปเรื่อยๆ แต่เฮาบ่ต้องพยายามที่จะสงบดอก คนยิ่งอยากสงบเท่าใด แฮ่งบ่สงบ เพราะว่าความอยากมันคิดหา แล้วก็บ่ต้องอยากบรรลุพร้อม ยิ่งอยากบรรลุ ความคิดที่คิดว่าบรรลุนั่นแหละ เป็นอุปสรรค แล้วก็วางไว้เบิดทุกอย่างเลย แค่เป็นคนที่มีสตินึกได้ในแค่ลมหายใจ อย่าเอาความสงบไปเทียบ สงบแบบอาจารย์นั่นว่า สงบแบบตำรา ความสงบที่แท้จริง มันบ่ได้เกิดจากว่าเฮาบ่ได้ยินเสียง มันบ่ได้เกิดจากว่าบ่ได้กลิ่นเด้ เห็นทุกสิ่งทุกอย่าง แต่ว่าจิตเฮา ความคิดเฮา ไม่คิดไม่นึก เห็นบ่ ไม่คิดไม่นึก ความรู้สึกในความพอใจบ่พอใจมันเกิดบ่ได้ดอก ถ้าเฮาบ่คิดบ่นึก เขาเฮ็ดกันเป้งปางเป้งปางอยู่ทางพุ้น เฮาก็เบิ่งอยู่ในลมหายใจเฮาพี้เด้ นะฮะ สติเฮาอยู่ในลมหายใจ ระลึกในลมหายใจนี่ ผู้ค่อยชินชำนาญไปแล้ว ก็ค่อยเป็นไปตามลำดับมัน ถ้าบางคนว่าอยู่ในลมหายใจ มันก็อยู่ที่ความรู้สึกแห่งกาย อันเกิดจากอาการปีตินั่นแหละ เป็นเวทนาในเวทนาอันหนึ่ง เป็นอุเบกขาเวทนาเด้ ตัวนี้เป็นนายประตู เป็นนายทวาร นายจับ ถ้ามันสิคิดไปก็ดึงขึ้นมาหาลมก่อนนั่นแหละ มาเริ่มต้นใหม่ มาเริ่มที่ฐานเดิม นกมูลไถ บ่ถิ่มก้อนสิไถ จั่งหนีอันตรายจากเหยี่ยวได้ นกมูลไถคือนกกระจิบ เวลาเหยี่ยวมันมาสิแล่นเข้าไปในก้อนขี้ไถ นั่นแหละ คือความคิดของเฮา เวลามันคิดไปพุ้นไปพี้ มันบ่ฮู้จักว่าสิระงับความคิดด้วยความคิด ระงับกันบ่ได้ จึงแล่นเข้ามาสู่ลมหายใจ นั่นแหละ ว่ามันบ่มีหยังมากในการปฏิบัติ บ่ต้องไปคิดค้นหาเอาหม่องอื่น แล้วก็บ่อยู่นำผู้อื่นอีก อยู่นำเฮา การได้ยินได้ฟัง การศึกษา การอ่านมาแล้ว เก็บไปเทียบตัวเองเด้ บ่แม่นไปเทียบผู้อื่น จับผิดผู้อื่นเด้ เก็บไว้เพื่อเทียบตัวเองเด้ โอ้ ความคิดแบบนี้มันไปแบบนี้ เพิ่นว่าดึงเข้ามาแบบนี้ ปรับแบบนี้ อ๋อ แบบนี้เนี่ย ดึงเจ้าของพี้เด้ หลายๆ อย่างที่เฮาได้ยินได้ฟังมาน่ะ เก็บไว้เทียบตัวเอง ว่าเฮาผิดหรือถูกก็เก็บเทียบตัวเองนั่นแหละ บ่แม่นเอาไปเทียบผู้อื่นนะ เรียกว่า หยังก็ช่างเถอะ พยายามอยู่ในหลักจิต จิตหนึ่งที่เพ่งอยู่ก็ให้เพ่งอยู่ในลมหายใจมั่ง แม้นมันบ่อยู่กับลมหายใจ ลมมันถิ่มไปของมันเอง ก็อยู่ในอาการนิ่มๆ หน่วงๆ ระหว่างกลางหน้าผากมากลางหัวก็ช่าง บาดนี้ นั่นเป็นจุดเริ่มต้นที่เฮาฝึกกัน ต่อมาเฮาเป็นแค่เป็นผู้มีสติรู้อยู่เฉยๆ บัดรู้อยู่ก็รู้อยู่ในกายนี่เด้ คำว่าเวทนานี่ ครับ เริ่มต้นแรกเฮานิ่มนวลกลางหน้าผาก แม้นมันสิไปนิ่มนวลกลางหัว ก็ให้รู้อยู่นิ่มนวลกลางหัว เฮ็ดจั่งใดเฮาก็บ่ออกไปหาผู้อื่น ความคิดเด้อ คำว่าบ่ออกนี่เด้อ ถ้ามีความรู้สึก หรือเย็น ขนลุกขนพองก็อยู่แต่เฮาเอง ลึกลงไปกลางสมอง เย็นอยู่ในกลางสมองก็ด้วยเฮาเอง เย็นลงไปท่ามกลางอกก็เป็นของเฮาเอง เนี่ย คือมันอยู่ในนี่ เป็นจิตหนึ่งคือเก่าเด้นั่นน่ะ เป็นความคิดอันหนึ่ง เป็นความรู้สึกอันหนึ่ง เป็นกลางอยู่จั่งซั้นเด้ ถ้าคิดหาผู้อื่นมันบ่กลางให้เด้อ พุ้น มันไปพอใจแล้วบ่พอใจแล้ว คิดหาบุคคลที่รักก็ไปเกิดความพอใจ ห่วงหาอาลัยเยื่อใย ปรุงแต่งวางแผนอนาคต คือหาผู้อื่น จั่งซั้น แล้วจั่งว่าพยายามอยู่ในนี่แหละ บ่ต้องอยากสงบ บ่ต้องอยากบรรลุ เราก็บ่ต้องอยากเป็นหยัง บ่ต้องอยากเห็นหยัง ให้เข้าใจคำว่าแค่มีสติรู้อยู่กับลมหายใจนี่เป็นเบื้องต้น แค่นี้น่ะ มันละแล้วล่ะ ละนี่เฮาบ่ได้ไปละมันเด้ เฮาบ่ได้ไปละ เฮาบ่ได้ไปตัด เฮาบ่ได้ไปวาง เฮาบ่ได้ไปสักกายทิฏฐิวิจิกิจฉา เฮาบ่ได้ไปไล่อิหยังกับมันดอก ขอทุกคนอยู่แค่ในลมหายใจได้นี่นะ อยู่ในลมหายใจได้นี่ล่ะ อยู่ในความรู้สึกนี่ได้ เนี่ย จิตมันก็รู้ของมันเองนั่นน่ะ กายเวทนาจิตธรรม เนี่ย มารวมแล้วก็ว่าเอารวมไว้น่ะ คือหลักใหญ่ของมัน ฐานใหญ่ของมันก็คือลมหายใจนั่นแหละ เกิดหยังขึ้นกลับมาลมเด้อ เกิดหยังขึ้นคิดถึงลมเด้อ เนี่ย บอกไว้ตลอดเด้ อย่างอื่นมันแก้บ่ได้ดอก มีตั้งแต่กลับมาลมเท่านั้นแหละ แก้บ่ต้องไปแก้มัน จั่งว่าทุกคนมีวิหารธรรม วิหารธรรมก็คืออยู่ในลมนี่แหละ ทรงฌานก็คืออยู่ในลมนี่แหละ เพ่งในลมนี่แหละ พุทธเจ้าเพิ่นก็บอกไว้ โอวาทปาติโมกข์ แม้กระทั่งสิตายบาดสุดท้ายเพิ่นก็บอกไว้ อย่าประมาทเด้อ ให้ทุกคนหาเครื่องอยู่ โดยมีวิหารธรรม ละอกุศลออก แล้วนำกุศลเข้ามา เป็นผู้มีสติ เข้ามารู้ลมหายใจเข้าออกนะ เป็นปฐมฌานมั่ง ทุติยฌานมั่ง ตติยฌานมั่ง จตุตถฌานมั่ง นี่เป็นเครื่องอยู่กลับไปกลับมา เห็นบ่ เมื่อมันถูกข่มดูเข้าดูเข้า มันก็เกิด มันก็เห็นทุกข์ เห็นสาเหตุทุกข์ มันก็เห็นไปในตัวเองนั่นแหละ เห็นนี่เห็นในตัวเองนั่นแหละ แหละเพิ่นก็บอก เมื่อใดที่เฮาเข้ามาทรงฌานได้ ภพเกิดบ่ได้ดอก ภพเพราะมันเกิดจากความคิด ความคิดก็ไปสร้างปรุงแต่งในอารมณ์ พอใจกับบ่พอใจ และอารมณ์นั่นแหละคือภพ เฮ็ดจั่งใดล่ะเฮาสิบ่มีอารมณ์ ก็กลับมาแค่ลมหายใจเฮาเองนั่นแหละ จะไปคิดถึงผู้อื่นนั่นแหละ จิตมีที่ตั้ง คือมันจับผู้นั้นไปหาผู้นั้น คิดถึงผู้นั้น แล้วเอิ้นว่าจิตมีที่ตั้ง ปรุงแต่งไปได้บาดนั่น เมื่อปรุงแต่งไปแล้ว มโนภาพนึกจินตนาการต่างๆ อยากให้เป็นไป เกิด อารมณ์เกิด ภพเกิด นั่น ไปหั่นเด้บัดนี้ นั่นแหละ จั่งว่าอยู่กับลมหายใจนั่นแหละ บ่ต้องอยากสงบ บ่ต้องอยากบรรลุ บ่ต้องอยากเห็นหยังดอก บ่ต้องเป็นอิหยังใดๆ ทั้งสิ้น แค่มีสติรู้อยู่กับลมหายใจเข้าออก แค่นี้ เฮ็ดแค่นี้แหละ เฮ็ดไปจนตายนั่นแหละ เฮ็ดจั่งใดมันก็ตายอยู่แล้ว ตายนี่บ่ต้องเฮ็ดก็ได้ เพราะมันไปตายอยู่แล้ว ต้องพยายามอยู่ในลมหายใจเจ้าของให้ได้ พอ